아웃포트 가서 먹으려고 제 인생 처음으로 중국식 차계란을 만들어 봤어요. 근데 과연 맛있을지는 잘 모르겠네. 티백이 터져가지고 이렇게 혼탁해요. 제가 차계란을 대만에서 먹어봤는데 엄청 맛있더라고요. 그래서 이렇게 만들어봤습니다. 홍차를 넣어서 안에 이렇게 색이 구운 달걀처럼 변해요. 제가 밤스 호텔에서 2박 3일 정도 있을 거기 때문에 6알을 준비해봤습니다. 거의 블루베리 키위 밥이 되었네. 잘 먹겠습니다. 진짜 감격의 소리. 저는 항상 제 다이어리를 챙겨요. 동기가 챙겨준 홍삼입니다. 잘 짠!
스마트하게 제 이름도 이렇게 써놨네. 짠! 이렇게 타코를 주문했는데 스스로 만들어 먹을 수 있게 주신 것 같아요. 아, 이렇게 왔구나. 맛있겠다. 여기에다 제가 좋아하는 과카몰리를 먼저 올립니다. 안 돼! 하나라도 아까워. 짠! 맛있어. 이번에는 치킨입니다. 맛있겠다. 잘 먹겠습니다. 커피. 그래도 맛있게 보여요. 빵다. 이렇게 생햄이 들어있네.
감사합니다.